సెల్ఫ్ అవ్వట్లేదని మీటర్ అయితే చూపిస్తుంది కానీ ఆర్నో సెల్ఫ్ అవ్వట్లేదు. ఏంటో కంప్లైంట్ అని చెక్ చేస్తే మొత్తం టోటల్ బాడీ మొత్తం వైరింగ్ కంప్లైంట్ మొత్తం అంతా చెక్ చేసుకుంటూ వస్తే మొత్తం ఓపెన్ చేసి చెక్ చేసుకుంటూ వస్తే మొత్తం టోటల్ బాడీ మన ఇక్కడ బ్యాటరీ దగ్గర ఫ్యూజ్ బాక్స్ దగ్గర వైర్ కట్ అయిపోయిందండి. ఒక నిమిషం. ఇక్కడ బ్యాటరీ దగ్గర ఫ్యూజ్ బాక్స్ దగ్గర వైర్ కట్ అయిపోయింది. ఇది చూడండి, రెడ్ మీద వైట్ కలర్ ఈ వైర్ కట్ అయిపోయిందండి. దానివల్ల బ్యాటరీ సెల్ఫ్ అవ్వట్లేదు. ఓకే, థ్యాంక్స్.